두 번째, 집에서 하는 홈 캠핑. 겨울이 돼서 겨울 캠핑이라고 해도 될 것 같아요. 날씨가 너무 추워져서. 맛있어? 올리는 거예요? 미린. 냄새를 없애기 위해서 곱창? 곱창 전골을 제가 해보겠습니다. 저는 먹지 않으나 전 야채를 좋아해서 저는 곱창을 잘 못 먹거든요. 근데 뭐 양념은 안 넣어요? 양념 넣을 거예요. 저희 신랑을 위해서 합니다. 그게 양념이었어요? 네, 양념장을 만들었어요. 고추장인 줄 알고 방금 고기 찍어 먹었는데. 아 진짜? 양념장이야. 어쩐지 이상하더라. 소스인가 봐요. 네, 알려주지 않겠습니다. 인터넷 검색하면 나오죠. 저는 민주부입니다. 지금 약간 쌀쌀한데 매콤하게 먹으면 좋을 것 같아요. 깻잎이에요. 제가 좋아하는 깻잎 좀 많이 넣겠습니다. 여기가 밝아서 밖에 안 보이는데 서로 다른 얘기하고 있어요. 여기 불을 끄면 밖에 보인답니다. 맞아요. 냄새 진짜 맛있고, 와, 냄새 죽인다. 와, 저희 첫 번째 곱창 볶음입니다. 얼마 전에 해먹은 그 잡채 떡볶이가 생각나요. 그때 맛없었지. 아니 맛있었어요. 갈수록 뻑뻑해져서 좀 그렇게 근데 왜 존댓말을 해요? 한번 시작한 걸 끝까지 해야 될 것 같아요. 죽이네요. 이제 여기에 참기름 한 방울, 그다음에 깨소금. 깨소금을 넣으실 때는 조금 높게 해서 넣으시면 좀 더 고소함을. 옛날에 요리 배웠어. 옛날 배웠지. 사실 우리 식당도 했었잖아요. 맞아요. 제가 캐나다에
백종원이죠. 숨기고 식당 살았어. 잘 됐었어요? 식당이요? 아유, 내가 식당 오는 손님마다 욕을 했어요. 손님이 너무 많이 와서 너무 많이 와서 욕을 했지. 문을 닫아버린 적도 있다고. 네, 맞아요. 손님이 너무 많이 와서. 웬만한 짜증나서. 손님 요거 잘 들어주지도 않았다. 네, 맞아요. 배짱 장사라고. 왜 그랬을까? 너무 잘 돼가지고 그때는. 이런 말 하면 재수 없지만 손님들이 1시간 기다려서도 먹고 가고 있었잖아요. 맞아요. 돈 쓸 시간이 없었어요. 알죠? 외국에서 식당을 하면은 그 경쟁이 아무래도 적어서 잘 되는 거 아니에요? 그렇죠? 맞아요. 어머, 흘렸네요. 소리. 한국은 장사하려면 경쟁이 너무 심한 거 같아요. 근데 아무래도 인구가 많기 때문에 아닐까요? 맞아요. 아, 그리고 캐나다 같은 경우는 그 똑같은 가게가 생기면 안 되잖아요. 법으로 그렇죠. 몇 미터 이내에 똑같은 가게가 생기면 안 되니까. 그한 몰 안에 가면은 겹치는 가게가 없어요. 맞아. 이게 법적으로 되어 있어야 되는데 한국은 법적으로 그런 게 안 돼 있으니까 조금 자영업자들이 힘들 것 같아요. 불을 줄였어요? 아니요, 안 줄였는데 자동으로 줄인 것 같아요. 아, 자, 이제 먹으면 돼요. 네. 컷. 짠! 저희의 두 번째 집에서 하는 홈 캠핑. 겨울이 돼서 겨울 캠핑이라고 해도 될 것 같아요. 날씨가 너무 추워져서. 오늘은 스테이크 1차하고 2차는 곱창 전골볶음. 맛있게 드세요.
그 저녁에 술안주로 되게 좋다. 우린 뭐 술을 즐기진 않지만 술 좋아하는 사람들은 좋아하겠지. 그치. 네, 잘 만들었네. 잘 만들었지. 음, 냄새도 안 나지. 음. 역시 민주부야. 그런 의미에서. 맛있게 먹어. 보리 음료야? 보리로 만든 우도야. 그 음료수네, 술이 아니네. 난 배불러서 못 먹겠어. 배불러. 난 야채는 끼적끼적 먹어야지. 오, 먹방해도 되겠어. 대단하다.